ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ตลอดจ๋นสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ และในวันนี้ตางคลื่นวิทยุสีขาวเพื่อจาวประชา โดยอาจ๋ารย์ต้านเจ้าพระครูอภิวัฒนวิกรม ท่านผู้อำนวยการสถานี ได้เมตตามอบถวายเวลาลิงก์สัญญาณตางคลื่นวิทยุสีขาวเพื่อจาวประชา อันประกอบไปด้วยสถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง สถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก อำเภอจอมตอง สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด สถานีวิทยุน่านฟ้าเรดิโอ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ บ้านโป่งน้ำฮ้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง ตลอดจ๋นสถานีวิทยุพระพุทธศาสนา คลื่นพระพุทธศาสนาและคลื่นการศึกษาและวัฒนธรรมของวัดฝายหิน และสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network อำเภอเมือง จังหวัดลำปาง พร้อมกั๋นนี้ก็ยังมีสถานีวิทยุชุมชนต่างๆ ก็ได้ฮับลิงก์สัญญาณ เผยแผ่น้ำธรรมคำสอนสู่สาธุชนญาติโยมในเวลานี้ พร้อมกั๋นนี้ เจริญสุขเจริญปอน ญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังอยู่ตางเฟซบุ๊ก เว็บไซต์ ตางเว็บไซต์ต่างๆ ในขณะนี้โดยเฉพาะตางเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของคลื่นวิทยุสีขาว เฟซบุ๊กของวัดวังสิงห์คำ ในต๋อนนี้ก็ขอเจริญปอนต้อนรับแม่หมอมัทนา อำพันธ์ แม่อุ๊ยน้องแฮกเกอร์ ตี้เข้ามาชม แล้วก็ครูบาอาจ๋ารย์ ตะกี้เข้ามาหลายรูปหลายท่าน เลื่อนขึ้นไปตางบน ผ่อบ่ตัน ก็ขอน้อมถวายต้อนรับในครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ตวยเน่อ ตี้ได้เข้ามาชมมาฟังกั๋นในยามเจ๊าวันนี้ วันนี้อากาศยามเจ๊าก็อึมครึมอยู่ เป๋นหมอกเป๋นควัน อากาศก็บ่ค่อยจะเปล่งใสไวเยียะเต้าใดเตื้อ แล้วก็ในช่วงนี้บางตี้บางแห่งก็อาจจะมีลมฟ้าลมฝน อาจจะมีพายุ ลมฮ้อน ก็ขอหื้อได้ระมัดระวังเน่อ ระมัดระวังอะหยังตุ๊ลุง ก็ลมบ่าเดี่ยวนี้มันแฮงเนาะ แฮงจ๋นปวดโต้ ลมระเนระนาด ก็โดยความเป๋นห่วงจากตางรายก๋าน ขอหื้อทุกท่าน ตี้ไหนบ้านใผตี้มีกิ่งไม้มาติดใจ๋คา มาปะหลังคา ก็ถ้ามีเวลาก็ตัดฮอนเหียเน่อ แล้วก็ประกอบจ๋นอันไหนตี้มันบ่มั่นคงถาวร ก็ซ่อมแซมเปื้อความปลอดภัยของป้อออกแม่ออกศรัทธานาบุญเฮาตวย ใผยังบ่ตื่น ใผยังบ่ลุกก็ตื่นก็ได้ ลุกก็ได้เน่อ 6 โมง 10 กว่านาทีแล้ว แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่มาแถมแล้ว เฮาก็ได้ใจ๊เวล่ำเวลาเฮาหมดไปเสี้ยงไปกั๋นแถมวันนึ่งละ เอาคืนก็บ่ได้ละ ต้องทำวันนี้ให้ดีที่สุด แต่ว่าขาดตกบกพร่องอันใด วันนี้ก็ซ่อมแซมไป ทำวันนี้หื้อดีกว่าก่อน ก็จะนำปาหื้อจีวิตความเป๋นอยู่ครอบครัวเฮามีความสุข เจริญปอนต้อนฮับป้อครูณัฐพรหมเสน ป้อครูติ๊กเน่อ เข้ามาชมมาฟังมาหื้อก๋ำลังใจ๋อยู่ตลอด ก็ขออนุโมทนาตวย โอ้ ป้อครูเปิ้นตื่นจะเมื่อตี 4 ละ เนี่ย จีวิตความเป๋นน้อยเป๋นหนาน เกยตื่นเจ๊าเนาะ ลุกมาเจ๊าๆ ลุกเจ๊ากิ๋นผักตั้งป๋าย ลุกขวายกิ๋นผักตั้งเก๊า อย่างหมู่เฮานี่สบาย ลุกมายอดม่อนๆ เปื้อคนอื่นตี้เปิ้นลุกขวายจะมานี่บ่ตันได้เก็บได้กิ๋นละ ก็แหมสักบึดต๊ายรายก๋านเนาะ ก็ก้อยอู้ก้อยจ๋าภาษานามัย ก่อนอื่นวันนี้ก็ขอแสดงความยินดีกับท่านผู้ตี้ได้ฮับเลือกตั้งหื้อดำรงตำแหน่ง แต่ว่านี้ยังบ่ค่อยเป๋นทางก๋าน แต่วันนี้คงจะเป๋นทางก๋านกั๋นหมดละ ก็หลายท่านหลายคนก็ได้ฮับก๋านเลือกตั้งหื้อดำรงตำแหน่งนายกเทศมนตรี เทศบาลตำบล เทศบาลเมือง เทศบาลนครเนาะ ก็ผู้ตี้ได้ฮับก๋านเลือกตั้งก็ดีอกดีใจ๋ ต้านตี้ผ่ายก๊านก็อาจจะมีความเสียใจ๋ เป๋นธรรมดาของมนุษย์เฮา เป๋นเกมกีฬา เป๋นก๋านกีฬาแหมอันนึ่ง มีแพ้ มีชนะ หรือว่ามีแป๊ มีก๊าน เปิ้นเอาคนเดียว เฮาสมัครกั๋นจะเป๋นเก้าคน 10 คน หรือสมัครกั๋นจะเป๋นบ่ฮู้กี่กลุ่ม มันก็เป๋นธรรมดาเนาะ เพราะนั้นผู้ตี้ได้ฮับก๋านเลือกตั้ง ก็ต้องทำต๋ามนโยบายตี้ต้านตังหลายได้ประกาศไว้ ในก๋านพัฒนาบ้าน ในก๋านพัฒนาตำบลนั้นๆ แล้วก็เชื่อมกับตางส่วนกลาง เปื้อนำความเจริญมาสู่ท้องถิ่น ประกอบกับต้านตี้ผ่ายก๊านไปก็สร้างคุณงามความดีต่อไป มันเวลาบ่เหมือน 4 ปี๋บ่ดาย 4 ปี๋บ่าเดี่ยวนี้มันโวย ป๊อบแป๊บ ป๊อบแป๊บ ก็เดี๋ยวก็ไปละ อย่างวันเนี้ย วันใหม่ละ ก็เดี๋ยวก็บึดเสี้ยงไปแหมวัน ก็หื้อสร้างคุณงามความดีไปเต๊อะ ก๋านตี้เฮาจะจ้วยสงเคราะห์อนุเคราะห์ ทำความดีนั้น เถิงแม้นบ่มีต๋ำแหน่ง เถิงแม้นบ่มีหน้าตี้ใดๆ เฮาก็ทำได้ เยียะได้ บ่ใจ้ว่า โอ้ ข้าบ่ได้เป๋นหยัง บ่สนใจ๋บ้านเมือง ก็บ่ใจ้ ทำไปต๋ามตี้เฮามีภูมิความฮู้ ต๋ามตี้สติปัญญาเฮาจะมี แต่ส่วนต้านตี้ได้ฮับก๋านเลือกตั้งเข้าไปบริหารงบประมาณ ไปบริหารประเทศชาติบ้านเมือง บริหารบ้านเมือง ก็ขอหื้อได้จัด ก่อนตี้เฮาจะมา เกยหื้อสัญญา เกยอู้เกยจ๋าอันใด สัจจะวาจ๋าเป๋นสิ่งตี้สำคัญ แล้วก็นโยบายต่างๆ ตี้ได้ว่าไว้ก็ต้องทำต๋ามนั้น บ่ใจ้เข้ามาแล้วเปื้อหวังกอบโกย เปื้อหวังผลประโยชน์ อันนี้ใจ๊บ่ได้ ก็ฝากไว้กับทุกท่านตวย ก๋านเป๋นผู้นำก็จะต้อง เฮาว่า ปากจู หูกว้าง ต๋าโต โง่เป๋น เนี่ย นี่ต๋ามครูบาอาจ๋ารย์ตี้เปิ้นอู้จ๋ามาเป๋นผูกเป๋นข้อคิด ปากจู๋ ก็คือจะไปปากนัก ปากนักล้ำไป ถ้ามันเป๋นประโยชน์นะก็ดี ถ้ามันบ่เป๋นประโยชน์ ว่าไปเรื่อย ติฉินนินตากั๋น ว่าฮ้ายใส่กั๋น อันนี้ใจ๊บ่ได้ ก็จะต้องหัดสงบสติ ใจ๊วาจ๋าตี้ดีพ่อง ใผทำดีก็ส่งเสริมหื้อก๋ำลังใจ๋ ใผตี้เปิ้นทำพลาดเฮาก็บอกกล่าวไป เรียกว่าปากจู๋ หูกว้าง เนี่ย หูกว้างก็คือจะต้องฮับฟัง บ่ใจ้ว่า เออ ไอ้นี่บ่ใจ้หมู่เฮา ไอ้นี่บ่ใจ้เลือกเฮา ไอ้นี่บ่ใจ้คนของเฮา อันนี้ใจ๊บ่ได้ ถึงแม้จะเป๋นคนของเฮา เลือกเฮาก็จ้าง บ่เลือกเฮาก็จ้าง เมื่อเฮาเข้าไปเป๋นแล้ว เฮาก็จะต้องบริหารบ้านเมือง ฟังเตื้อคนตี้เฮา กึ๊ดว่าเปิ้นบ่ชอบเฮาน่ะ เปิ้นอู้มาอาจจะมีประโยชน์ ถ้าเฮาฟังแล้วเฮาเก็บ เอาไปกึ๊ด เอาไปพิจารณา ก็จะได้สิ่งดีๆ ในสิ่งเหล่านั้น คนตี้เปิ้นติฉินนินตานั่นน่ะ ญาติโยมตังหลายจะไปว่าเปิ้นจัง อันนั้นแหละคือคนตี้ฮัก คนตี้บ่หือบ่อือบ่ว่านั่นน่ะ เฮาจะว่าเปิ้นฮักเฮานะ เปิ้นบ่ปาก แต่คนตี้ปากนั่น ถ้าเปิ้นปากในสิ่งตี้ดีน่ะ เฮาควรจะน้อมนับ เฮาน้อมนำเอามากึ๊ด อย่างตุ๊ลุง เวลาจะว่าตุ๊ลุงก็ว่า บางคนก็เปิ้นฮ้องว่าถูกต้อง แต่ไม่ถูกใจ บางอย่างถูกใจ๋ แต่บ่ถูกต้อง อันเนี้ย ถูกต้องหมด หลักธรรมกำสอน หลักวิชาการต่างๆ แต่มันบ่ถูกใจ๋ เมื่อบ่ถูกใจ๋เนี่ยใด เอาละ ว่ากั๋นตุ๊กๆ ติ๊กๆ ไป เพราะนั้นเฮาจะต้องเอาไปกึ๊ด หูกว้างฟัง เปิ้นว่ามา เปิ้นบอกมา ดีก็จ้าง อะหยังก็จ้าง เก็บมากึ๊ด เอามาพิจารณาก่อน ใซ้เอา เหมือนอย่างเฮาไปเก็บผักเมื่อเจ๊าวันเนี้ย มันบ่ใจ้ได้กิ๋นหมดหรอก เฮาก็ต้องมาใซ้เอา อันไหนตี้มันเป๋นยอด อันไหนตี้มันอ่อน ความกึ๊ด ความอ่านของคนเฮาก็เหมือนกั๋น มีสะปะ เฮาก็แยกแยะเอา แม้กระทั่งบางครั้ง ความกึ๊ดของคนวัดยาจก วัดนิพกขอตาน ถ้าเฮาเอามาเป๋นข้อคิดเตือนจิตเตือนใจ๋เฮาก็ยังได้นักอยู่ อันเนี้ยเฮาว่าหูกว้าง ต๋าโต ต๋าก็ต้องผ่อกว้างไก๋ เนี่ย ก๋านเป๋นผู้นำนะ อันนี้ฝากตวย บ่ใจ้เฉพาะผู้ตี้ได้รับก๋านเลือกตั้งเป๋นนายก เป๋น สท ใหม่เน่อ ตึงปี้น้องจาวบ้าน ศรัทธาญาติโยมตี้ฟัง หัวหน้าครอบครัวหรือลูกน้องก็ต๋าม เอาไปใจ๊ได้ ต๋าโต คือผ่อกว้างไก๋ ไปผ่อบ้านผ่อเมืองเปิ้น บางเตื้อนี่ อย่างแต่ละปี๋แต่ละปี๋ จัดงบประมาณไป จื้อก็เพราะ นามก็งาม ไปทัศนศึกษา ไปดูงาน แต่ปิ๊กมาหายเหลือเก่า ปี๋นึ่งงบประมาณเอาไปแอ่ว เบิดๆ ก็เอาแม่บ้านไป เบิดๆ ก็เอาคนเฒ่าไป เบิดๆ ก็เอากรรมการหมู่บ้านไป ปี๋นึ่งไปบ่ฮู้กี่เตื้อ เปื้อหื้อหยัง ไปหื้อต๋ากว้างไก๋ ไปผ่อบ้านผ่อเมืองเปิ้น บ่ถ้าไปผ่อมันน่ะ ทะลงทะเลนั่นน่ะ มันจะมีหยัง มันก็น้ำทะเลอย่างนั้น ไปผ่อตี้เปิ้นบริหารก๋านบ้านก๋านเมืองของเปิ้น เปิ้นมีวิธีปฏิบัติจาใด เสร็จแล้วก็เอาปิ๊กมาใจ๊ในบ้านในจอง ไปผ่อไปใซ้เอาของดีของเปิ้น เอามาเป๋นของดีของเฮา อันนี้ฮอดต๋าโต ไปแอ่วไปผ่อไปกอย อันนี้เกือบ บ่ได้ว่าหื้อตำบลไหนเน่อ เกือบจะทุกตำบลทั่วประเทศ หน่วยงานราชการต่างๆ ก็มี อันเนี้ย ไปทัศนศึกษา บางเตื้อเอาครูบาอาจ๋ารย์ บางเตื้อเอาบุคลากรไป เปื้อตี้จะไปแผวต่างประเทศ ปิ๊กมาเหมือนเดิม เพราะว่าต๋าบ่กว้าง ต๋าบ่ใหญ่ ไปบ่ดาย ไปแอ่วอีกเต๊อะ จื้อมันเพราะบ่ดาย ว่าไปดูงาน แต่แต๊ๆ ก็คือส่วนมาก 80% แอ่ว เนี่ย ฝากไว้ตวยเน่อ โง่เป๋น บางอย่างก็ต้องง่าวเป๋นพ่อง หลวกคนเดียวล้ำไปก็บ่ได้ แบ่งกั๋นหลวกคนน้อยคนน้อย ก๋านปกครองบ้านปกครองเมือง ก๋านอยู่ในสังคมในกลุ่มต่างๆ บ่ว่าจะอยู่ในแวดวงใด จะไปหลวกนัก หลวกล้ำไปก็จะตุ๊กข์เหลือเปิ้น ง่าวเหียพ่องนะ เปิ้นว่าปากจู๋หูกว้างต๋าโตโง่เป๋น เนี่ยลักษณะของความเป๋นผู้นำ จะว่าจะเป๋นตุ๊เจ้าพระนาย บ่ว่าจะเป๋นคฤหัสถ์จาวบ้าน ตุ๊เจ้าพระนายก็เหมือนกั๋น อยู่วัดอยู่วา หลวกคนเดียวก็บ่ได้ ตุ๊กข์ ต้องง่าวพ่อง บางเตื้อก็เอาศรัทธาเปิ้นว่าพ่อง แต่มันก็ต้องมาปรับปรุง อันไหนตี้มันดีเอามาใจ๊ ญาติโยมศรัทธาเฮาก็เหมือนกั๋น ก๋านอยู่สังคมร่วมกั๋นหลวงหลาย ต้องอเมริกันแชร์ ก็คือแชร์ความฮู้ เปิ้นฮ้องว่าเฮาเรียกร้องกั๋นตึงวันตึงวันเนี่ย เรียกร้องประชาธิปไตย ประชาธิปไตยเอาเสียงส่วนใหญ่เป๋นหลัก แต่ถ้าเสียงส่วนใหญ่เป๋นกลุ่มเป๋นก๊วนเป๋นก๊ก ก็ใจ๊บ่ได้แหมเนาะ มันจะต้องออกมาจากมันสมองแต๊ๆ เอาความกึ๊ดความอ่านแต๊ๆ เข้ามา อันเนี้ยจะเป๋นสิ่งตี้ดี เพราะนั้นวันนี้เนื่องจากมีก๋านลิงก์สัญญาณ ตุ๊ลุงก็ขอวันนี้เอาธรรมะ ซึ่งเป๋นเกร็ดความฮู้เล็กๆ น้อยๆ สามารถตี้จะนำไปประยุกต์ใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ทีแรกก็จะเตสน์ธรรมเมืองสุวรรณพรหมา แต่พอดีต้านเจ้าอาจ๋ารย์พระครูผู้อำนวยก๋าน อาจ๋ารย์พระครูอภิวัฒน์บอก วันนี้ลิงก์สัญญาณทั่ว ก็เลยเปลี่ยนหัวข้อเรื่องมาอู้จ๋า เนื่องจากว่าประชาธิปไตยเกิดขึ้นใหม่ หลังจากตี้รอคอยกั๋นมาได้หลายปี๋ ตั้งแต่มีก๋านปฏิวัติรัฐประหาร แล้วก็ก่ำลังก้อยๆ เข้าสู่ยุคประชาธิปไตย มีก๋านเลือกตั้ง ส.ส. ก็ป๊นไป แล้วก็คราวนี้เป๋นก๋านเลือกตั้งผู้บริหารท้องถิ่น ตั้งแต่ระดับตำบล ลำดับนคร อย่างเทศบาล บ่าเดี่ยวนี้มันมีหลาย มันมีสามระดับ อย่างสี่ระดับของกั๋นเนาะ อบต. คือองค์การบริหารส่วนตำบล ซึ่งจะมีก๋านเลือกตั้งในคราวต่อไป แล้วก็ ทต. ก็คือเทศบาลตำบล เทศบาลตำบลนี่นักหน่อย แล้วก็มาเป๋น ทม. คือเทศบาลเมือง อย่างในเจียงใหม่เฮานี่ก็มีเทศบาลเมืองแม่เหียะ เทศบาลเมืองแม่โจ้ เทศบาลเมืองแกน เทศบาลเมืองต้นเปา อันนี้เต้าตี้จ๋ำได้เนาะ มีประมาณสามสี่เทศบาลเมือง แล้วก็เทศบาลนครก็คือเทศบาลนครเจียงใหม่ ทน. อันนี้มีก๋านเลือกตั้งเสร็จไป แล้วก็จะมีก๋านเลือกตั้งองค์การสมาชิก หรือว่านายกองค์การบริหารส่วนตำบล ซึ่งเป๋นฐานะก๋านบริหารนี่น้อยเหลือเปิ้นอีกเต๊อะ จาก อบต. ก็จะเป๋นเทศบาล จากนั้นก็ขึ้นเป๋นเทศบาลเมือง เทศบาลนคร แล้วก็เป๋นกรุงเทพมหานคร อันนี้เปิ้นก็จะมีก๋านเลือกตั้งต่อไป ก็คืนประชาธิปไตยสู่ความเป๋นอยู่ อันนี้ก็ฝากไว้เนาะ สำหรับต้านตี้บางต้านก็เกยดำรงต๋ำแหน่ง แต่หลุดไป คราวนี้ฮู้สึกว่านายกเทศมนตรีหลายตำบลหลุดไปนัก คนใหม่เข้ามาแตน ก็ดังตี้ได้บอกไปเนาะ บ่ต้องเสียอกเสียใจ๋ ก๋านบ้านก๋านเมืองก็จ้วยกั๋น บ่ใจ้ว่า โอ้ บ่ได้เป๋นแล้ว บ่มีหยังสักอย่าง อี้ก็บ่ใจ้ เยียะไป ทำไปเต๊อะ เปิ้นก็จะวัดผล บ่หันหน้าหันต๋าละ ปู๊นจะไปโผล่แหมกำก็ ไอ้ต๋อนใก้จะเลือกตั้ง มันไปได้เป๋นจาใด ตุ๊ลุงเกยบอกหลายคน ใผตี้จะเล่นก๋านบ้านก๋านเมือง ก็ต้องเสมอต้นเสมอป๋าย มีน้ำใจ๋เป๋นนักกีฬา มันบ่ได้เป๋น มันพลาดไป เฮาก็มาปรับปรุง เปิ้นอาจจะผ่อจะมองเฮาว่า เออ ค ความผิดพลาดอันใด เพราะว่าคนเฮานี่จะหื้อเปิ้นฮักเฮาหมด มันก็เป๋นไปบ่ได้ กำโบราณเปิ้นถือว่า คนฮักเต้าผืนหนัง คนจังเต้าผืนเสื่อผืนสาด ตำเตื้อเยียะดี ก็อย่างตี้ตุ๊ลุงบอกไปตะกี้ มันดีเฮาอาจจะบ่ดีเปิ้น หรืออย่างตี้ได้บอกไป ถูกต้องแต่อาจบ่ถูกใจ๋ นี่เป๋นต้น ก็จึงทำหื้อมันพลาดไป เมื่อมันพลาดก็ปรับปรุง แถม 4 ปี๋สู้กั๋นใหม่ อันเนี้ยรับรองสลับสับเปลี่ยนไป จะไปน้อยอกหมองใจ๋เน่อ ตางรายก๋านก็ขอเป๋นก๋ำลังใจ๋หื้อกับทุกท่าน ทั้งตี้ได้ชนะ ได้เข้ามาบริหารบ้านเมือง ก็ขอหื้อใจ๊ความฮู้ความสามารถของเฮาเข้ามาเต๋มตี้ และตี้สำคัญแหมอันนึ่งก็คือ เมืองไทยเฮาประกอบไปด้วยสถาบันหลักๆ อันประกอบไปด้วยสถาบันชาติ ชาติก็คือรวมหมดทุกสิ่งทุกอย่างเป๋นชาติ สถาบันศาสนา อันมีพระพุทธศาสนาเป๋นศาสนาหลัก เป๋นศาสนาประจ๋ำชาติไทย มาแต่ไทยแต่เดิมละ แต่ก็เนี่ย ก๋านบ้านก๋านเมืองเนี่ย บึดๆ ก็เอาเข้าใส่ บึดๆ ก็เอาออก สถาบันพระพุทธศาสนาและสถาบันพระมหากษัตริย์ ซึ่งเสาสามเสาเนี่ยจะต้องก๊ำกั๋นตลอด เสาใดเสานึ่งหักไปบ่ได้ จะบ่มีความเป๋นชาติ ชาตินั้นก็จะล่มสลายไป เพราะนั้นผู้บริหารเนาะ เมื่อเข้ามาแล้วก็ฝากไว้ทุกตำบลทั่วประเทศเฮานี่ ขอหื้อได้ใส่ใจ๋โดยเฉพาะพระพุทธศาสนาเฮา บ่ใจ้ว่าเวลาเดือดร้อนก็เปิ้งตุ๊เจ้า เวลาอยู่สุขสำราญบานใจ๋ตุ๊เจ้าวัดวาบ่มีความหมาย จะจัดสรรงบประมาณอันใดตี้สมควรจ้วยเหลือกับตางวัด วัดบ่ใจ้เป๋นของตุ๊เจ้านะ อันนี้ฝากไว้ตวย บ่ใจ้ว่าอู้เรื่องก๋านบ้านก๋านเมือง ไปถล่มทลายอย่างเปิ้น บ่ใจ้เนาะ ฝากไว้ว่าขอฝากพระพุทธศาสนาหื้อต้านนายกรุ่นใหม่ หรือว่านายกตี้ก่ำลังจะเข้าบริหารได้ใส่ใจ๋ ในฐานะเฮาเป๋นชาวพุทธท่านนึ่ง อันไหนตี้ควรจะพัฒนาในตำบลเท่านั้นน่ะ อย่างตำบลป่าแดดเท่านั้นง่ายๆ วัดตึงหมดตึงมวลก็มีหกเจ็ดวัด มันบ่ใจ้นักหรอก ก็ลองผ่อ เออ อันใดตี้จะแบ่งเบาภาระ ก๋านอบรม ก๋านอย่างต่างๆ สนับสนุน จุนเจือพระพุทธศาสนาเฮา บ่ใจ้ว่า บางเตื้อก็อย่างตี้สอบถามเปิ้นนะ บางเตื้อเปิ้นก็ใค่หื้อ แต่มันเป๋นนโยบายจากระดับส่วนกลางพ่อง อย่างหมู่เนี่ยมันองค์ประกอบมันนัก แต่จะใดก็ต๋ามฝากไว้ในก๋านเลือกตั้งวันนี้ตวย เจ๊านี้ฮู้สึกว่าอาจจะอู้ไปตางก๋านบ้านก๋านเมืองนักหน่อย แต่บ่ได้ไปว่าหยังใผเนาะ ก็เอามาฝากไว้เผื่อเปิ้นฟัง เผื่อเปิ้นได้เป๋นนายกเทศมนตรีใหม่อาจจะฟัง ก็ หรือ สท ใหม่ก็อาจจะฟังกั๋นหลาย เออ มาอย่างตุ๊เจ้าเปิ้นว่าแต๊ลู เฮาควรตี้จะหวนปิ๊กเอาหลักธรรมกำสอนมาใจ๊ในก๋านดำเนินชีวิต ในก๋านบริหารบ้านเมืองพ่องเนาะ เปื้อตี้จะนำปาหื้อเทศบาลเฮา หรือว่าบ้านเมืองเฮาเจริญก้านกุ่งรุ่งเรือง ดังนั้นก็ขอฝากไว้เนาะ กับทุกท่านตวย ญาติโยมตังหลาย ในช่วงนี้ก็จะเข้าสู่ บ่ถ้าว่าจะเข้านะ มันเข้าละ หน้าฮ้อน อากาศช่วงนี้ก็จะแปรปรวนไปเนาะ บางวันก็ฮ้อน บางวันก็เย็น และตี้สำคัญตางราชก๋านเปิ้นก็ขอหื้อได้งดเว้นก๋านเผา อดไว้ก่อนเนาะ แต่เจ๊าตื่นมาผ่อเฟซบุ๊ก ตังแถวเนี่ย สะเมิงนี่ก่ะ โอ้ ไฟแดงเป๋นภูเขาไฟนะ เนี่ย ถ้ามันไหม้กำควัน ควันมันก็มา เฮาเผาป่า ป่าเผาเฮา เผาจะใดตุ๊ลุง ป่ามันไปเผาเฮาใด ก็เผาอย่างหายใจ๋เข้าไปควันเอย มันบ่ใจ้ว่าเผานี่แล้วเฮาเอากุ่ม เอาสุมไปควบไว้ได้ดอก เออ ควัน จะไปไปวัดเนาะ จะไปไปบ้านเปิ้นเนาะ มันห้ามบ่ได้หรอก รวมกั๋นมาเนี่ย ผ่อเมื่อเจ๊านี่อึมครึม บ่ใจ้เหมยตกนะ มันเป๋นควัน เพราะฉะนั้นในช่วงนี้เปิ้นประกาศก็ขอหื้องดก่อน ถ้าฝนห่าใหญ่ อันเนี้ยธรรมชาติเปิ้นจะบริหารจัดก๋านของเปิ้นเองนะ ถ้าบ่เผาเนาะ ถ้าบ่เผาป่า บ่เผาอย่างต๋ามตี้เปิ้นขอนี่นะ รณรงค์ร่วมกั๋นนะ อากาศก็จะดีขึ้น เดี๋ยวฝน ถ้ามันไหม้หั้นหน่อย ธรรมชาติของเปิ้น เดี๋ยวฝนตกลงมามันก็ดับไป แต่อันนี้ ปะโต ดอยเป๋นม่อน เป๋นม่อนพู้นนะ เอาเฮลิคอปเตอร์ใส่น้ำไปก็เชี่ยว ก็เดี๋ยวก็ลุก ลุกขึ้นมา มันเอาบ่ตัน แล้วมันเป๋นดอย อย่าใผไปขึ้นดับได้ ฝากไว้ จ้วยกั๋นผ่อ จ้วยกั๋นกอย อย่าไปว่าบ่ใจ้ธุระ อย่าไปว่าบ่ใจ้เรื่องของเฮา เวลามันมาแล้วมันบ่เว้น เออ ไอ้นี่มันได้เผาป่า เฮ้ย เว้นมัน มันบ่ว่าหรอก เผาก็จ้าง เผาก็จ้าง ถ้ามันมาหายใจ๋ เอาเหมือนกั๋นหมด ดังนั้นก็ขอความร่วมไม้ร่วมมือเนาะ เป๋นใบไม้ใบตอกก็เก็บกวาด ของบ้านยังมีน้อยนะ ของวัดนี่ปะโถ วันๆ นี่กว่าเกิ่งลำรถปิกอัพปู้นนะ ใบไม้อะ เพราะต้นไม้ต้นตอกมันนัก ตื่นเจ๊าพระสงฆ์องค์เณรก็จ้วยกั๋นกวาด กวาดเสร็จก็เอาไปเปาะไปเปอะไว้ ต๋ามต้นไม้แหมน้อย ฝนตกลงมา ได้น้ำมันก็จะเน่าสลายก๋ายเป๋นปุ๋ย อันเนี้ยธรรมชาติของเปิ้นมันมี เปิ้นจะบริหารของเปิ้น ถ้าเฮาไปเผา กูเผาหน่อย มึงเผาหน่อย ก็ควร แล้วฮูดังบ่าเดี่ยวมันลวกนะ ป้อออกแม่ออกศรัทธาครูบาอาจ๋ารย์เฮา ลวกจะใดตุ๊ลุง อันใผเผาหน่อยมันตึงฮู้มันสาบ เพราะเมื่อก่อนนี้ เฮากึ๊ดว่าสมัยย้อนหลังไปเมื่อ 30 ปี๋เนี่ย ค่ำมาเปิ้นจะสุมไฟหื้องัวหื้อควาย สุมไฟไล่ยุง บ่าเดี่ยวนี้ลองสุมก่ะ เดือดร้อนละ เหม็น ควัน ก่อนนี้มันปอมีหยัง แต่บ่าเดี่ยวนี้โลกมันเปลี่ยนไป ระบบธรณีวิทยา ระบบนิเวศวิทยาก็เปลี่ยนไป ลองผ่อเมื่อก่อน ต๋ามโต้งต๋ามนา มีปูมีป๋า มีหอย วิถีชีวิต ผักแว่นผักบุ้ง ในป่าเข้าป่าน้ำเก็บมากิ๋นกั๋นได้ ในน้ำเหมือง ในแม่น้ำลำคลองก็มีปูมีป๋า บ่าเดี่ยวลองไปผ่อ ก๋างโต้งก๋างนาปูก็บ่หัน ป๋าก็บ่มี ต๋ายหมด อย่างตี้ครูบาหลวงปู่ทองเปิ้นว่า โอ้ เฮาเกิดมาในโลกมนุษย์นี้ นับว่าเป๋นบุญนะ อาหารก๋านกิ๋นเปลอะอย่าง ในน้ำมีปลา ในนามีข้าว ป๋ายไม้มีมดส้ม ในดินมีแมงมัน แต่นับวันนับวันมันจะหายไปละ มดส้มมดหยังก็โดนยาโดนสารเคมีพ่นหมด ตี้จะได้กิ๋นบ่าเดี่ยวนี้เป๋นไข่มดส้มตี้เปิ้นเลี้ยงนะ เปิ้นเลี้ยง ตางธรรมชาตินี่บ่ค่อยมีละ โดนอัด โดนยา โดนหยังไปหมด ไข่มดส้ม แมงมันก็หายไปละ เพราะพื้นเป๋นคอนกรีตไปหมด เทคอนกรีตไป บ่มีตี้บุ่น บ่มีตี้เซาะ ตี้หายใจ๋ของเปิ้น ในนาก็บ่ค่อยมีละป๋า หอย บ่มีละ โดนยาหมด มันปิ้นไปแล้วเน่อ ในน้ำก็ไม่มีปลา ในนาก็จะเป๋นบ้านจัดสรร ก่อนนี้ในน้ำมีปลา ในนามีข้าว บ่าเดี่ยวนี้ในนาบ่มีละ ก๋ายเป๋นบ้านจัดสรรไปหมดละ ป๋ายไม้ก็จะบ่หันละมดส้ม เพราะโค่นล้มป่าไม้กั๋นไปหมด อันเนี้ย วิถีชีวิตมันเปลี่ยน ธรรมชาติเปลี่ยนไป เพราะฉะนั้นย้อนกล่าวปิ๊กมา ญาติโยมลองมาผ่อลอ เวลาลมมากำเนี่ย โป้โธ่ โธ่ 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 เมื่อก่อนเฮาบ่ได้ยินหรอก พายุงวงจ๊าง ลมงวงจ๊าง ลมใหญ่ ลมหลวง แต่ก่อนนี่ลมมานี่ ไปอยู่ตางเก๊าบ่าม่วงเนี่ย เก็บ บ่าม่วงหล่นแก่นลู่กั๋น หัวเข่าปะเทอะปะเทิก มันบ่อันตราย ฟ้าก็บ่ใจ้แมบแมบมาบมาบ บ่ใจ้เหมือนบ่านั้น เฮาก็ต้องก้อยๆ หื้อมันเปลี่ยนไปกำน้อย จะไปหื้อมันโวย ถ้ามันโวยแล้วมันถล่มเฮา ธรรมชาติลงโต้ษ เฮาไปเยียะเปิ้นก่อน เปิ้นก็ปิ๊กมาลงโต้ษหมู่เฮา ถ้าลงโต้ษด้วยวิธีใดตุ๊ลุง ก็ลองผ่อ ลมมากำพังพาบพิราบเป๋นหน้ากลอง มันว่า โอ้ ศาลาหลังนี้เปิ้นแป๋งนักศรัทธา เปิ้นฮอมหลายโล บ่ เว้นเหียมันว่าลง ปรึ้ม กำเดียว ก่องออกเหยาะ หลังคาบ้านปิ๋ว เสาไฟฟ้าโค่น ต้นไม้หลวงล้ม เนี่ย มากำนะ แล้วบ่เมินตวยนะ กำเดียวตะกวาดราบเป๋นหน้ากลอง เพราะอะหยัง เพราะธรรมชาติมันเปลี่ยนไป แล้วใผเป๋นคนหื้อมันเปลี่ยน คนหรือมนุษย์เฮาเนี่ย ดังนั้นวันนี้เจ๊านี้จึงสัพเพเหระเนาะ ฝากฝัง ตะกี้เริ่มแรกกู้เรื่องก๋านบ้านก๋านเมือง ฝากฝังก๋านบริหารบ้านเมือง ฝากพระพุทธศาสนาไว้ ก๋านปกครองต่างๆ แล้วก็มาเถิงเรื่องของธรรมชาติ เอามาอู้มาจ๋าหื้อกับญาติโยมศรัทธานาบุญเฮาในเจ๊าวันนี้ ก็หวังว่าญาติโยมฟังแล้วก็ลองคิดพิจารณาว่าสิ่งต่างๆ เหล่านี้มันเกิดขึ้นแล้วในปัจจุบันนี้ เฮาจะมีวิธีใดร่วมกั๋นแก้ไขปรับปรุง ร่วมกั๋นรณรงค์ฮักษาธรรมชาติหื้อมันดีขึ้น ลองผ่อแหมอันนึ่งเนาะ ปัจจุบันนี้ แม่น้ำลำคลอง แต่ก่อนนี้น้ำเหมือง น้ำใส บ่าเดี่ยวนี้น้ำใดๆ ก็จ้าง ดำคึลึ แม่น้ำปิง บ่าเดี่ยวนี้ก็เริ่มละ กู้เตื้อหน้าวัดนี่ใสสะอาดหน่อย บ่ใจ้ใสปิ๊งจ๋นหันดินหันทรายนะ แต่ว่าก็จัดว่าใส แต่ ณ เวลานี้ดำปิ๊ดปี๋ ป๋าเป๋อไปตะใดฮู้หมด นั่นเตื้อนะ สาบอ่อยๆ ละ แหมหน่อยถ้าจะเป๋นอย่างคลองแม่ข่า อันเนี้ย คลองแม่ข่าบ่าเดี่ยวนี้ก็เอากั๋นแต๊เน่อ โดยเฉพาะป่าแดด ป่าแดดนี่จะเป๋นปลายตาง น้ำ ใผใค่ไป เปิ้นฮ้องก็ ใผใค่หันแม่น้ำสองสี บ่ต้องไปดูตี้เมืองจีน เมื่อก่อนนี้เฮาไปประเทศจีนเนาะ เฮาจะหันแม่น้ำสองสีไหลมาบรรจบกั๋น เดี๋ยวนี้ใผใค่หันมาแอ่วป่าแดดนี่ ตี้ไหนตุ๊ลุง ปู๊น ตี้บ้านดอนชัยฮะ ใก้ศูนย์เด็กเล็กฮะ น้ำแม่ข่าไหลมาลงวันดีคืนดี ปดโธ่ ก้าฟองแม่ข่าสูงอย่างภูเขาเลย เป๋นปวกโจ๊กโฟก ข้างตางเหนือ ตี้ตางชลประทาน ตางฝายป่อยลงมา เดี๋ยวมันมาประจบกั๋นหั้นนะ ดำพ่อง ขาวพ่อง ล่องมา ถ้าตางชลประทานปิดน้ำซ้ำเหมาะ เพีย มาเพียหน้าวัดวังไปเลย เริ่มดำเริ่มอย่างนั้น ถ้าเฮาบ่แก้ไขต่อไป รับรองได้ว่าบ่เกิน 10 ปี๋ วิกฤตจะเกิดขึ้น เหม็นเน่า ถ้าฝนบ่ตก เอาแล้ว น้ำเก่าก็ น้ำใหม่ก็มา น้ำเก่าก็ขัง เน่าเหม็น นี่ อันนี้คือมันเปลี่ยนแปลงไป ก็เฮาจะมีวิธีใดจ้วยกั๋นเนาะ ฝากไว้กับทุกท่านตวย มันระบบต่างๆ มันเริ่มเปลี่ยนแปลงไปหมดละ แต่จะใดก็ต๋าม ญาติโยมตังหลาย โลกจะเปลี่ยนไปจะใด วิถีชีวิตจะเปลี่ยน จะไปละซึ่งศีลธรรม กำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า ตี้เฮาอยู่ได้ปัจจุบันนี้ อยู่กั๋นได้มีความสุขก็เพราะเฮายังมีพระพุทธศาสนา มีศีลธรรมกำสอนขององค์พระศาสดาเป๋นตั๋วเชื่อม บางครั้งจะเยียะนั้นไปเยียะนี้ไป เออ มันผิดศีลผิดธรรมโลก ก็แสดงว่ายังมีตั๋วจ้วยดึงเฮาอยู่ ฉะนั้นอย่าได้ประมาท